ครับพี่น้องครับ มื้อนี้ผมพาพี่น้องมาเบิ่งนาข้าวนาปี ที่ผมเคยลงคลิปให้พี่น้องเบิ่ง เห็นบ่พี่น้องครับ ข้าวแปลงนี้บ่ใส่สารเคมี บ่ใส่ยาฆ่าหญ้า เน้นปุ๋ยธรรมชาติ ปุ๋ยชีวภาพ ปุ๋ยคอก ปุ๋ยหมัก โดยเฉพาะขี้งัว ขี้ควาย ขี้ไก่ ขี้หมา ขี้หมู ผลผลิตจากที่ใส่ปุ๋ยธรรมชาตินะครับ บ่มีสารพิษตกค้าง เบิ่งฮวงข้าวนะครับ เบิ่งฮวงข้าว ฮวงข้าวนะครับ นี่คือฮวงข้าวนะครับ นาแปลงนี้ที่ผมบอกพี่น้องไว้ว่า จะต้องได้ไร่ละตัน รอบนี้บ่ได้ก็ใกล้เคียงพี่น้องครับ บ้านของพี่ทำนา